మనసున్న మహారాజులు మానవాళి కోసం చెట్లు నాటించి చెరువులు తవ్వించి మహోపకారం చేశారు. స్వార్థపూరితమైన మనసుతో చెట్లు కొట్టించి చెరువులు మూసేస్తుంటే అయ్యో మానవుల పరిస్థితి ఏమైపోతుందోనని చెట్లు చెరువులు ఏడుస్తూ కళ్ళు మూశాయి. మానవాళికి జరుగుతున్న అపకారం దేశాన్ని నిర్వీర్యం చేసేస్తుంటే ఏమీ చేయలేని నిస్సహాయతతో అల్లాడిపోతున్నాడు సగటు మనిషి. గడిచిన రోజుల ఆప్యాయతల ఆనవాళ్ళు మళ్ళీ మనుషుల్లో కనిపిస్తే ఎంత బాగుంటుంది అన్న ఆశతో ఎదురు చూస్తున్నాడు సగటు మనిషి.